Christmas，我1蚊都冇。上 Facebook 搵我，最近個女仔傾訴，點知佢話 no no no。我約咗個靚仔睇戲，睇邊套？係咪蒼井空嗰套？佢話佢不知道，只知道不需找數。我心諗冇咁巧啩。請我嗰個咪係你老友阿 Cole 咯。哦，快啲啦 ，party 開始啦！喂，嚟啊！有話去 party，個個都有啊，得我冇啦。唉，今晚我注定一人，聖誕夜沒有我份，燈飾閃爍極傷神，冇禮物又冇緣分，的女好吸引，班仔好開心，望見我卻驚慌，即刻轉身，只想聖誕夜可能